అయ్యప్ప స్వామి జన్మదినం సందర్భంగా ఉదయగిరి నియోజకవర్గం దొత్తలూరులో ఘనంగా ఈరోజు కార్యక్రమం నిర్వహించారు. హనుమాన్ జంక్షన్‌లో హరహర అయ్యప్ప స్వామి యొక్క చిత్రపటాన్ని ఏర్పాటు చేసి భారీ స్థాయిలో అన్నదానం చేశారు. అదేవిధంగా స్వామివారికి ప్రత్యేక పూజలు కూడా నిర్వహించారని చెప్పుకోవచ్చు. ప్రతి సంవత్సరం కూడా అయ్యప్ప స్వామి జన్మదినం సందర్భంగా ఈ యొక్క దొత్తలూరులోని హనుమాన్ జంక్షన్‌లో ప్రత్యేక కార్యక్రమాలు నిర్వహిస్తామని, స్వామివారికి ప్రత్యేకంగా పూజలు చేస్తామని, అదేవిధంగా భారీ స్థాయిలో అన్నదాన కార్యక్రమాలు కూడా చేస్తామని చెప్పి నిర్వాహకులు చెప్పడం జరిగింది.